ޒުވާނުންގެ ކަންކަމަށް އަބަދުވެސް ފުރިހަމައަށް އެއްބާރުލުންދޭ ކެންޑިޑޭޓަކީ ކެންޑިޑޭޓް ނަމްބަރު 1 އަޙްމަދު ސަލީމް. ސަލީމް ނޫން ގޮތެއް ނެތީ ކީއްވެ؟ އެއީ މި ސަރުކާރު ގެންނަން މިންނެތް މަސައްކަތެއް ކޮށްދެއްވާފައިވާ ބޭފުޅަކަށް ވާތީއާއި، މި ސަރުކާރުގެ ފުލް ސަޕޯޓް ލިބިފައިވާ ބޭފުޅަކަށް ވުމުން، އޭދަފުށި އާ ހަރުފަތަކަށް ގެންދިއުމަށް ދެންވެސް ސަލީމް. އޭދަފުށީ ދާއިރާއިން އެންމެ ބެސްޓް ޗޮއިސްއަކީ ހަމަ ސަލީމު. އެއީ ދެބަސްވެވޭނެ ކަމެއް ނޫން. ސަބަބަކީ ސަރުކާރާ އެކީގަ ސަރުކާރާ ގުޅިގެން ކުރިއަށް ދާން ހަމައެކަނި އިން ޗޮއިސްއަކީ ސަލީމު ކަމަށް ވާތީ. މީގެ ކުރީގެ އަހަރުތަކުގަ ވެސް، ކުރީގެ ދައުރުތަކުގަ ވެސް ސަލީމުގެ މަސައްކަތް އޭދަފުށީ ދާއިރާއިން ހުންނާނީ ފެނިފަ. އެހެންވީމަ އިތުރު މޫނެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އޭދަފުށީ ދާއިރާ ބޭނުންވާނެ. ދެންވެސް ސަލީމް ކެންޑިޑޭޓް ނަމްބަރު 1. ދެންވެސް ފަހުންވެސް ސަލީމްބެއާ. ވިސްނާ ވިސްނާވެސް ނެތް އަދި އިނގޭ. ސަލީމު ނޫން ގޮތެއް ހަމަ ނެތީ. ޒުވާނުންނަށް އަޅާލާ، ޒުވާނުންނަށް ބަލާ، އެވަރުގެ ބޮއްސެއް ނެތް. މިފަހަރުވެސް ކެންޑިޑޭޓް ނަމްބަރު 1. ސަލީމް.